আচ্ছা, ওদের প্রোফাইলটা আলাদা হবে। হ্যাঁ, ওদের একটু কোডিং লাইনে জিজ্ঞেস করেছিল। ঠিক আছে, হয়ে গেলেই হলো, টাকাটা দিলেই হলো, ভালো কাজ করালেই হলো, তিনটেই তো আমাদের ক্রাইটেরিয়া, হ্যাঁ, আর তো কিছু চাই না। না, এটা হচ্ছে টাকাটা ঠিকঠাক দিলেই হলো। হ্যাঁ। টাকাটা দিয়ে দাও, কাজটা ঠিকঠাক করো, আর কি চাই, আর কিছু চাই। অ্যাকচুয়ালি নতুন কোম্পানিগুলোর না নামগুলো ডিসাইড করা খুব ডিফিকাল্ট হয়ে যায়, কারণ যতগুলো বড় কোম্পানি না, ওদের নিজেদের সিমিলার ডোমেন নেম গুলো ওরা রিজার্ভ করে রাখে, তাই জন্য নামগুলো শুনে হাসি পায়, আর কিছু না। ব্যাপারটা এইখানে ধরো কার্ট রিলেটেড তুমি আর কিছুই করতে পারবে না, পীযূষ বানসাল সব ক্যাপচার করে রেখে দিচ্ছে, মানে আমি ব্যবহার করি না করি আমার কাছে রইলো। বাট তোমাকে একটা এমন উৎপট কিছু না ভাবলে তুমি ডোমেন নেমটা পাবলিসাইজ করতে পারবে না, ব্যাপারটা এইটাই, এই জন্যই এরকম নামগুলো অদ্ভুত হয়। কলকাতা দিল্লি কোনটা? কলকাতা এরকম। তো ওই দিন তো কালকে আর্টিকেল ছিল, কালকেও ছিল। ওর ওখানে বসে বসে ওকে পাঠিয়ে দিয়েছে। যেটা ছিল না ওখানেই ছিল তোমার? না না, এখানে লোকেশন বলে না, ওখানে বসে বসে ওকে পাঠিয়ে ওখানে তারপর কোথায় চলে গেছিলে? কোথায় চলে গেছিলে কালকে? সেই তো ইন্টারভিউ কিছুই আছে। কালকে যা কষ্টে আমি এসেছি আর বলিস না। আরো কতগুলো বাস আমাদের ওই লেক সাইডের ওইদিকে ভেতরে ঢুকে গেলে বাসগুলো ফাঁকা। কলেজ মোড়ে ওইখানে এসেছি তো পুরো ভর্তি হয়ে গেছে। আমরা তো এদিকে আসলাম, আর ওইদিকে একটু গেলে মেট্রো ধরলে না? মেট্রো তো স্যার ওখান থেকে মেট্রোতে কলেজ অটোই করে যেতে হবে। সেক্টর 5 এ মেট্রো, এটা আরো সেক্টর 5 থেকে আপনাকে আবার অটো করে ওখান থেকে কলেজ মোড় ডাইরেক্ট ওখানে কিছু এখন কিছু নেই ব্যবস্থা। এটা আইএ টেকনো ইন্ডিয়া, যেখানে মেট্রো মানে সেক্টর 5 থেকে যারা আসে ওখান থেকে অটোতে করে গেছে। ওই রাস্তাটা তো এরকম প্রচুর, ওখানে শুধু শেয়ার ক্যাব চলে, প্রচুর ক্যাব চলে, গুলো এটা আছে ক্যাব সার্ভিসেরই জায়গা। গভর্নমেন্ট সার্ভিস, তারপরে এখন উবার বাকিগুলো কোথায় গেল? তো জিজ্ঞেস করো সবাইকে। তুমি ছিলে? আমি বলতে এসেছিলাম। ছেলেগুলো ক্লাসে তোমাদেরও আসছে না? কি হলো ওটা? দেখলাম আদিত্য, কেজরিওয়াল, হিনা, কৃষান, 9:44 হয়ে গেছে না? সৌরভ, আকাশ, অরিজিৎ, Yes, sir. কে এলো? কানিজ, শুভম, Yes, sir. Present. রোহন, শামিমুল, মরিয়ম। गुड मॉर्निंग सर। गुड मॉर्निंग सर, हाथों पे आदित्य केजरीवाल आ गया मेरा, और कौन आया? किसान आ गया, रोहन, रोहन रहा ये। अच्छा, Sir, 16 हैं? তো কবে? 16 তারিখটা। 14 তারিখটা ছিলি? হ্যাঁ, চলো আজকে অ্যাটেন্ডেন্স দাও, শ্রীলেখা আসেনি, অনুশ্রী, Yes, sir. এই তুমি কখন এলে? বন্ধু কোথায়? আচ্ছা, কালকে কেন কেন সকালে ক্লাস থেকে কি করছিস? কালকে ভিজে গেছে পুরো বাড়ি থেকে সেন্টার থেকে এই ড্রেস ম্যাডাম তাহলে বলবে ম্যাডাম আসেনি তো
ম্যাডাম এসে যাবে এক্ষুনি। টাকাটা ঠিক আছে শনিবারে গালাগালি খাই আমাকে বাড়ি পাঠাবে স্যার আজকে তো সবার হবেই না তো আমাদের ব্যাচে अच्छा आज के का नहीं। अच्छा अनिका नहीं। सौभिक यस सर शेखर जामशेद संगम गौरव यस सर राहुल सुशांत प्रारंभिक आदित्य यस सर मोस्तफा जावेद चिरंजीत सौमदीप दीपशिका अर्घ्य मृणालिनी सौरदीप रघु देखे ना কবিদের তো নাম দিয়েছিল কোডিং ছিল তাই জন্য কবিদের আমাদের ফোন করলো Question answer. SLA Desktop. Next one. Desktop टेक्निकल देखबे ना नॉन टेक देखबे Non-tech basic. ऐसा तो नहीं है और टेक्निकल আরে চারজন কেউ তো আসেনি। আসবে। এই ব্যাচে কেউ না। এগারোটা থেকে আসবে। শেখর দা প্রসেনজিৎ দা আসতে হবে। আজকে কজন আসছে? যাই হোক আমাদের হয়েছে কাজ স্যারের কাছে মার্কশিট প্রোগ্রেস হ্যাঁ ওইটাই আবার ফোন করে মাইনে
আমরা তো 12টা থেকে জিজ্ঞেস করে দিতে হবে ব্যাংকে স্ক্রিনশট মেরে দিয়ে যাবে এক কপি জেরক্স করলে সবাই ফোন করতে যে আমি আধা ঘন্টা বাড়িতে এসে গেছি। সোমবার তোমাদের বইটার প্রেজেন্টেশন নেওয়া হবে রিচ দ্যাট পুয়ার দ্যাট এই কি ঈশান নাকি চলো ডাক করে এবং ক্লাস হচ্ছে না বসে আছে ক্লাস হচ্ছে না কোথায় হচ্ছে কার হচ্ছে না অ্যাসিস্ট্যান্ট দাও দেখো তাড়াতাড়ি দাও এই এটা তো আমার আসে বাহ তাহলে আমি এসে যাবো সৌরভদা আমি তো এখন বলবো জিজ্ঞাসা করি পুরো বই অনেক বড় ডিভাইড করেন 20 পেজ করে ডিভাইড করে না তানিয়া ম্যামকে বলে চারটে গ্রুপ 4 20 80 তাহলে 40টা করে পেজ বাচ্চারা 160 সৌরভ দা ফার্স্ট শুরু করবে টিমে সৌরভ দা কোথায় যাচ্ছে সোমবার না না আমাকে আমার গুরুলোকটা আছে আমার team এ। বাবা আমাদের টিমটা এক্ষুনি দিয়ে দিচ্ছি শিখছি স্ক্যানিং এটা হচ্ছে ওই এথিক্যাল হ্যাকিং এর স্ক্যানিং চলছে অ্যাভেলেবেল আছে স্যার যখন বলবেন তখন চলে যাবে আপনার কাছে একটু ভালোটা দেবো আপনাকে এটা এমনই একটা জিনিস না যে তুমি যদি আমাকে পুরো দিয়েও দাও কিছুই বুঝবো না এটা নিয়ে এরকম বাড়িতে সাজিয়ে রেখে দেবে আমার কাছে আছে কিন্তু এরকম কিছু হবে আমি এইটা আমি জানি এরকম ঠিক আছে এরকম একটা দুটো আমি জানি এইটা আমি একটু জানি সেটা 9টাই মনে রাখতে হয় ফালতুকা লোকে 2-4 দিন কাটায় এটার জন্য আমি এটা একটু জানি ঠিক আছে ফ্ল্যাশ বার আমি বলি ওরাই বলেছে উত্তর গুলো চাপিয়ে দিবি ভালো ছেলে ওরাই বলেছে উত্তর ও আজকে ভীম হবে ভীম ভীম বেশিক্ষণ লাগবে না ভীম ভাত আমি বলি এটা হবে ইউজার ম্যানেজমেন্টটা পড়াবো ওটা একটুখানি দেখি না দিলে অনেক কিন্তু ভালো লিনাক্স প্র্যাকটিস করছে আমি চলে যাচ্ছি
আর তোমাকে তো দেবেই এমনি হাইলাইটেড হয় ভুলেই গেছে চলো শুরু করি শুরু করে okay so good morning everybody today we are going to talk about editor that is widely used while configuring any linux based system so editor का नाम है vim editor previously it was known as vi editor but currently इसको हम लोग vim editor बोलते हैं तो old नाम इसका था vi का फुल फॉर्म visual improved editor বা visual editor visual editor current जो vim है इसका नाम विजुअल বা इम्प्रूव्ड बीआई एडिटर ठीक है इसका नाम है इम्प्रूव्ड बीआई एडिटर ठीक है तो ये एडिटर जो है ये वाला एडिटर में आप कैसे काम कर सकते हो ये हम लोग को आज सीखना है पहले ये एडिटर का यूज क्या है ना इट इज यूज्ड इसके बारे में हम लोग एक दो पॉइंट लिख लेंगे इट इज यूज्ड to edit a file. Number 2, it has error checking capability. System files, yeah, your system configuration files are colorful inside vim editor vim editor के अंदर में सिस्टम कॉन्फ़िगरेशन फाइल कलरफुल फॉर्मेट में दिखाएगा और कलर स्कीम से ही आपको पता चलेगा कि आपने सही लिखा है या गलत एंट्री किया है अगर आपने सही एंट्री किया है तो सही कलर दिखाएगा और गलत एंट्री किए हो तो गलत कलर दिखाएगा ठीक है এবার इसके अंदर मोड्स है मोड्स ऑफ vim editors इसका जो इसमें एक्चुअली 3 मोड्स अवेलेबल है नंबर 1 मोड इज नोन एज कमांड मोड पहला जो मोड होता है उसको हम लोग बोलते हैं कमांड जब हम लोग सिस्टम को ओपन मतलब जब when we open a file with vim editor first mode is command जब हम लोग एक फाइल को ओपन करते हैं vim editor के थ्रू तो हम लोग को जो फर्स्ट उसका मतलब फर्स्ट मोड उसको दिखेगा दैट इज कॉल्ड कमांड मोड इन दिस मोड वी कैन नॉट एडिट द फाइल कंटेंट हम लोग इस मोड में फाइल कंटेंट को एडिट नहीं कर सकते लिख भी नहीं सकते हटा भी नहीं सकते ओके दिस मोड is used for numbering, cursor movement, copy paste, delete, undo, redo, ये सब चीजें आप कर सकते हो ये मोड में ठीक है ये मोड में आप ये सब चीजें कर सकते हो क्लियर देखा সবার হয়েছে দাঁড়িয়ে আছি
এটাকে 2 নম্বরটাকে ইনসার্ট মোড লিখব। Insert। আগে এইটুকু দেখে নি, তারপর ইনসার্ট মোডে যাচ্ছি। আচ্ছা, সো যাবো, सवाल लिखा है गया। सो ये मेरा सिस्टम है, इसमें चलो हम लोग पहले फोल्डर क्रिएट कर लेते हैं, mkdir लेट्स से टेस्ट। मैंने फोल्डर क्रिएट किया, टेस्ट कर दिया। अभी इस फोल्डर के हम लोग अंदर चलते हैं, cd टेस्ट। अभी इसके अंदर हम लोग एक फाइल क्रिएट करेंगे ना, आई एम गोइंग टू क्रिएट द फाइल यूजिंग बीम। अभी से हम लोग सारे के सारे फाइल बीम से ही बनाएंगे। टच कैट तो यूज किए हैं, those are not editors, that is one time editing। टच के थ्रू तो आप तो वो भी नहीं कर सकते, पर कैट में आपको एक बार ही अपॉर्चुनिटी मिलता है लिखने का। बट अगर आप मल्टीपल टाइम्स एक अंदर लिखना चाहते हो, कोई फाइल को एडिट करना चाहते हो, then you can simply simply do it using vim और beam। सपोज मैंने एक फाइल बनाया doc1, ओके, .txt दोगे नहीं दोगे ये टेक्स्ट फाइल ही बनेगा, ठीक है। जस्ट टू मेक फैमिलियर विद विंडोज हम लोग doc1.txt नाम दिया। एंटर प्रेस करो, কি বলছে vim কমান্ড নট ফাউন্ড, ওকে, নো প্রবলেম। আমাদের এই যে মিনিমাল ইনস্টলেশনে vim কমান্ডটা নেই, ঠিক আছে। কি করতে হবে আমাদেরকে? কিছু না, আমাদেরকে ইনস্টল করে নিতে হবে। তো আমরা একটু টাইম লাগবে, 1 মিনিট তাহলে দাও আমাকে। আমি নেট করে দিলাম, এটাকে ইন্টারনেট পেয়ে যাবে এবার, ঠিক তো? ঠিক আছে, nmcli on up enp0s এই কমান্ডটা ডিসেবল এনেবল করতে কাজে লাগে, আর কিছু না। তাহলে এই সিস্টেমটা আমাদের কি রেজিস্টার্ড আছে? সাবস্ক্রিপশন ম্যানেজার দেখি, সাবস্ক্রিপশন ম্যানেজার রেজিস্টার। দেখা তো সাবস্ক্রাইবড বলে, সাবস্ক্রাইবড বলে দেখা। সিস্টেমটা রেজিস্টার হয়ে গেছে, এবার আমরা লিখছি dnf install vi। স্যার ভিএনএম ইনস্টল করলে ভিএম কি হতো? vi কেন লিখবে? vi কাকে ইনস্টল করতে হবে। ইয়াম লিখতে পারতে। লিখবে না ডিএনএফ ইনস্টল ভিআইএফ, ওখানে যদি ভিএম এর জায়গায় যদি ভিআই লিখতে হবে, vi তো অলরেডি আছে, বলতো যে নাথিং টু। ডান। এবার তাহলে আমরা আবার ওটাকে সেম ভাবে হোস্ট অনলি অ্যাডাপ্টারে অ্যাড করে নিচ্ছি, তাহলে আমরা এখান থেকে অ্যাক্সেস করতে পেয়ে যাবো।
ঠিক আছে, IPA CLI up and P0 এই কমান্ডটা কখন দেব? এই কমান্ডটা যখন ডিসেবল এনেবল করতে হবে তখন দেবে, বা যখন অ্যাডাপ্টার চেঞ্জ করবে তখন দেবে। ঠিক আছে, CRPA এই আছে নাকি? এই আছে, ঠিক আছে। এবার তাহলে আমরা লিখছি সেম কমান্ড vim doc1.txt चले गए। এইখানটা ভালো করে यहाँ पे ध्यान से देखो, यहाँ पे आपको फाइल का नाम दिखा रहा है। एक्चुअली ये मोड में ही हम लोग, इस मोड को ही हम लोग कमांड मोड बोलते हैं। वी कॉल दिस मोड एज कमांड मोड। ये मोड में आप कुछ भी लिख नहीं सकते, यू कैन नॉट राइट एनीथिंग, बिकॉज ये राइट करने का मोड नहीं है। मोड राइट करने का जो होगा उसको हम लोग नेक्स्ट मोड माने इंसर्ट मोड बोलेंगे। तो क्या यूटिलिटी है ये मोड का? ये मोड में हम लोग कॉपी कर सकते हैं, लाइन नंबर यूज लेके आ सकते हैं, कट पेस्ट कर सकते हैं, रीनेम कर सकते हैं, अनडू कर सकते हैं, रीडू कर सकते हैं, रिप्लेस कर सकते हैं, फाइंड कर सकते हैं, सर्च कर सकते हैं, बहुत कुछ कर सकते हैं। ऐसा जो नॉर्मल ऑप्शंस है वो सब कर सकते हैं, बट एडिटिंग इज नॉट डन। ठीक है जी। এবার now coming to the second mode, that is called insert mode. So manual editing can be done here. Manual editing can be done. इसमें मैनुअल एडिटिंग हम लोग कर सकते हैं और कुछ नहीं। हम लोग ये वाला जो हम लोग का मोड होगा VIM का, इसमें हम लोग मैनुअल एडिटिंग कर सकते हैं। We can perform manual editing. Clear? देखिए करो तो कैसे मैनुअल एडिटिंग करेंगे। लिखबो আমরা from command mode we need to, from command mode we need to press 3-4 ऑप्शन है। स्मॉल आई भी प्रेस कर सकते हो, आप ए भी प्रेस कर सकते हो, या फिर इंसर्ट की रहता है जो कीबोर्ड में, इंसर्ट की को भी प्रेस कर सकते हो। समझ गए? और यहां से निकलने के लिए और टू गेट आउट फ्रॉम दिस मोड वी नीड टू प्रेस एस्केप की। हम लोग को एस्केप की प्रेस करना पड़ेगा। इसमें जाने के लिए ए और निकलने के लिए एस्केप की आपको प्रेस करना पड़ेगा। ঠিক আছে, কোনো অসুবিধা? পরে দেখি এইটুকু বাট দেখো একবার দেখে নাও, তারপর লিখবে। আচ্ছা, সেম ফাইলকে আমি ওপেন করছি, আবার কি প্রেস করতে বলেছি? आई। আমরা आई प्रेस করলাম, देखो नीचे इंसर्ट बोल के आ जाएगा, इंसर्ट दैट यू आर इन इंसर्ट मोड। इंसर्ट आपको बताएगा कि आप इंसर्ट मोड में हो। ठीक है ना? चलो इसके अंदर में अभी आप कुछ लिख सकते हो। लेट्स से वी आर लर्निंग लिनक्स, हम लोग लिनक्स सीख रहे हैं। ठीक है, अभी आप यहां से निकलोगे कैसे? एस्केप प्रेस करना, देखो हट गया नीचे से इंसर्ट, दैट मींस आप इसके बाहर आ गए हो अभी, और इसके अंदर आप कुछ नहीं लिख सकते। आई प्रेस করলাম, ইনসার্ট এলো। এবার তুই পরের লাইনে চলে যা, যে বললাম ধরো উই আর लर्निंग विंडोज, मैं ऐसे बोला तो ना, अगर आप फिर से एस्केप प्रेस कर दोगे इंसर्ट हट जाएगा नीचे से, दैट मींस यू आर आउट ऑफ द एडिटिंग मोड। आप अभी एडिट नहीं कर सकते, आप कुछ भी नहीं लिख सकते। ठीक है, तो नेक्स्ट थर्ड मोड, थर्ड मोड जो होगा दैट इज कॉल्ड एग्जीक्यूट। थर्ड मोड को हम लोग क्या बोलेंगे? वी कॉल इट एग्जीक्यूट। এই মোডটা ইউজ করা হবে, দিস মোড অলসো cannot be used, cannot be, ইংলিশটা ভুলে যাচ্ছে, cannot be used to edit a file। कोई फाइल एडिट करने के लिए ये मोड का हम लोग यूज नहीं कर पाएंगे। ठीक, दिस मोड is used to save
a content, comma, exit from a file, save and exit, exit without saving, forceful exit। ठीक है, यही कॉटा ये काम के लिए आप इस मोड का यूज करेंगे। ঠিক আছে, মানে আমাকে কমান্ড মোড থেকে ইনসার্ট মোডে যেতে হবে, সেখানে দেখলাম আবার কমান্ড মোডে গিয়ে আমি যদি ডিলিট করতে চাই কিছু তখন হবে, তাই তো? অনেক বইতে কমান্ড মোড আর এক্সিকিউট মোডটাকে সেম বলা, বাট রিলেটেড ডকুমেন্টেশনে তিনটে আলাদা। মানে প্র্যাকটিক্যালি দুটো একই, মানে তুমি एग्जीक्यूट मोड है कमांड मोड है सब काज करते पारबे, अगर कमांड मोड में भी आप एग्जीक्यूट मोड का सारा काम कर पाओ, बट रीडर डॉक्यूमेंटेशन सेज दैट दीस थ्री आर डिफरेंट। ম্যাকগ্রু হিল পাবলিকেশনের বইতে বলছে দুটোই মোড আছে, দুটোই ফেলে দেওয়ার মতন বই না, মানে কারো কথাই না শোনা যাবে না। तो हम लोग तीनों पकड़ के ही चलते हैं एज वी आर लर्निंग रीडर। तो रीडर का डॉक्यूमेंटेशन तीन ही मोड बोलता है, ठीक है ना? যাবো আগে, তাহলে এই পার্টটা করে দেখি এবার আমরা। खूब इजी, वी आर लर्निंग लिनक्स और वी आर लर्निंग विंडोज। আমরা आई प्रेस করলাম, इसके बाद में हम लोग लिख लेते हैं वी आर लर्निंग सिस्को, एस्केप कोलन डब्ल्यू किউ এক্সক্লেমেশন। ঠিক, আমি বলছি প্রত্যেকটার মানে ডব্লিউ কিউ এক্সক্লেমেশন দিলাম, দেখো তুমি ওখান থেকে বেরিয়ে এলে। নাও ইফ ইউ ওয়ান্ট টু সি ইট ইউজিং ক্যাট ইউ ক্যান ডু ইট। হবে না, বলে যে হবে না। না ওইটা না, চাবি দিয়ে রিসেন্ট ঠিক করে, তো চাবিটা কি সার্ভিসের ওখান থেকে নেবো? সার্ভিসের ফোন হচ্ছে না, তাই ওটা জিজ্ঞেস করছি। তাকে বলে দে না হবে। 4 নম্বর ল্যাবে কেন প্র্যাকটিক্যাল করাচ্ছে? জানি না, ওই সিসকো না কিছু, কোন মেশিন? ওই যেটা ইন্টারনেট আছে তার পাশের মেশিনটা। হবে না বলে দে না, বলে হবে না, চাবি নেই আমার কাছে, মিটে গেল কথা শেষ। বলবে তো সেটা আগে থেকে, এমন ভাবে কি করে হবে? কার চাবি আলমারিতে কোথায় রাখা আছে আমি কেন হাত দিতে যাবো ভাই? তা বলবে তোমায় কে বলেছিল? কি বলে পাঠটা? দেখো পুরো করলাম না, হ্যাঁ দেখ দেখ বাজে তুমি এটাকে কিন্তু ভিআইএম দিয়ে খুললেও তুমি দেখতে পাবে, এটা দেন অলসো ইট ইজ অলরাইট, নো প্রবলেম। এবার আমরা কোনটা কখন প্রেস করব, মানে সেভ করব কি করে, এইগুলো। এইবার আসছি, স্যার ওই ডাব্লিউ কিউটা একটু বুঝলাম না। না আর বুঝতে হয় না, এটা বাই জিনিস। বাহ, ওটা দেখে আপনি ইয়ে করে আবার ইয়েতে কমান্ড মোডে গেলে দিয়ে সেভ করলে তার আগে ইনসার্ট মোডে যেতে হবে। স্যার মোডে গিয়ে keywords to save and exit related settings। ठीक है, हमें এখানে ऑपरेशन गुलो हम लोग पहले ऑपरेशन लिखेंगे लेफ्ट साइड में, और क्या प्रेस करने से आपको ये ऑपरेशन होगा ये करेंगे उसके बाद। ओके, तो फर्स्ट नंबर 1 सेव एंड एग्जिट। এইটা যদি করতে চাই তাহলে আমি কি প্রেস করব? ताहले ऑलवेज ध्यान रखना, पहले कम टू कमांड मोड। इसमें पहला जो पैरामीटर है कम टू कमांड मोड, और जिसको आप एग्जीक्यूट मोड भी बोल सकते हैं, एग्जीक्यूट। ये आपको पहले करना होगा, देन तो इसके लिए क्या कीवर्ड होगा? कोलोन डब्ल्यू क्यू। ठीक, लिखो कोलोन डब्ल्यू क्यू। W means write or save. Q means quit or
you can say exit. Clear? W से सेव होता है और Q से क्विट होता है। इसीलिए हम लोग जब सिस्को में कमांड रन करते थे कॉपी रन स्टार्ट WR लिखता तो আমরা WR लिखता। WR actually Linux command. Okay, that W is this W. राइट सेव करवार জন্য আমরা CCNA তেও CCNA में जब हम लोग कोई भी कॉन्फ़िगरेशन सेव करते थे हम लोग WR प्रेस करते थे। वो जो W है that W प्रेस करने से भी सेव होगा। If you press only W तो सिस्को में वो सेव हो जाता है। WR भी लिखना नहीं है, just write W. वो W means ये W सेव हो जाएगा आपका कॉन्फ़िगरेशन। না রে বাবা আমি কইটি বলছি। সেভ এন্ড এক্সিট হলো। নেক্সট সেভ and exit forcefully. क्या प्रेस करना है आपको? कोलोन W exclamation. Exclamation means force. Exclamation means force. Clear? अगर किसी को जबरदस्ती करना है तो आप एक्सक्लेमेशन डाल सकते हो। এটা কখন ইউজ করব? যখন কোনো ফাইল তোমাকে নরমালি এক্সিট করতে দিচ্ছে না বাট তুমি জবরদস্তি বেরিয়ে আসতে চাইছো তখন এটা করবে। एग्जिट विदाउट सेविंग। मैं जो लिखा हूं वो मैं सेव नहीं करना चाहता तो कोलोन क्यू। ठीक, अगर जबरदस्ती आपको निकलना है तो कोलोन क्यू एक्सक्लेमेशन, बस और कुछ नहीं। यही आपका एग्जिट करने का 4 तरीका है। अगर आप सेव करके निकलोगे या बिना सेव करके निकलोगे, फोर्सफुली निकलोगे या बिना फोर्सफुली सेव करके निकलोगे, बस 4 ऑप्शन है। मोस्टली हम लोग VIM एडिटर में हमको इतना ही काम चाहिए होता है, बट देयर आर सम लॉट्स ऑफ की छोटा मोटा कीवर्ड्स है तो हम देख लेते हैं। मतलब एंड ऑफ द डे आपको यही आपका टेक अवे है कि ये 4 चीजें ही हमको VIM एडिट से करना है। অত কি মনেও থাকবে না আর হয়ও না। চলো ঠিক আছে আমি দেখিয়ে দিচ্ছি। এবার আসছি আমরা অপশনস ইন VIM एडिटर। ऑप्शंस इन VIM एडिटर। VIM एडिटर में क्या क्या ऑप्शन है? अच्छा এই চারটে প্রথমে করে দেখিয়ে দিই। ये 4 पहले देख लेते हैं फिर इसमें आएंगे। किसान समझ में आ रहा है ना बाबू? देख ले, लिखने से खाली नहीं होगा। समझ में आ रहा था? नहीं आएगा तो बोलेगा। इम्तियाज कैसा है? तभी कैसा है? रोहन को देखो तो कहाँ है? कहाँ से रहा है बैठ के? बोले समझ में आ रहा है ना? देखना। ओके चलो हम लोग आ जाते हैं इधर, इसको क्लीन कर लेते हैं। हम लोग एक और फाइल बनाते हैं vim.doc2.txt। एंटर করলাম, आई প্রেস করলাম, ঠিক লিখলাম যে উই আর ডুইং practicals on Oracle। ना ये मेरा एग्जैक्ट यही मुझे लिखना हो सकता है तो मैं इसको क्या करूंगा, सेव करके निकलूंगा इधर से। तो कैसे सेव करूंगा? पहले एस्केप प्रेस किया, देन कोलन प्रेस किया, देन WQ, देन एंटर। मैं आ गया बाहर। सेव एंड एग्जिट की করে বুঝবো যে সেভ এন্ড এক্সিট হয়েছে? अगर इसके अंदर जो मैंने लिखा था वो अगर है तो मतलब ये सेव हुआ है। doc2 देख लो, इट इज देयर ना, दैट मींस ये सेव हुआ है। नाउ अगर मैं किसी को कोई भी फाइल को ओपन करता हूं
এটা এক্ষুনি করাবো প্র্যাকটিক্যাল একসাথে সাথে, তোমরাও করবে এরকম পরের সপ্তাহ থেকে একসাথে সাথে। सपोज मैं नेक्स्ट लाइन पे एक और कमांड लिख मैंने एक और लाइन लिखना चाहता हूं, वी हैव आवर बैकअप सिस्टम इन VMware। अगर आपको लगे कि भाई ये लाइन मैं सेव नहीं करना चाहता तो आप क्या प्रेस करोगे, एस्केप :Q। क्या बोल रहा है, नो राइट्स इन लास्ट चेंज, ऐड एक्सक्लेमेशन टू ओवरराइड बोलेगा तभी करना। तो क्या नेक्स्ट वाला लाइन सेव नहीं होना चाहिए, देखो है नहीं, ठीक तो WR Q यूज तब हो जाएगा, W एंड Q का यूज समझ में आया, करके देखो। এবার লাইনটা সেট করার জন্য करके देखो पहले, जल्दी जल्दी अपना अपना सिस्टम ऑन कर लो फटाफट। একটা মেশিনে বলতে পারে সবাই, এখানে কি না বেশি কমান্ড দেখানো হয়ে গেছে তারপরে করতে পারে, তাহলে এটা দেখতেই হয়ে যাবে, করা হবে না। এই তো तो क्या टास्क है, पहले एक फोल्डर बना लो, उसके अंदर जाओ, एक फाइल बनाओ और इसको टेस्ट करो। দুটো ওর ভিতরে আগে একদম অ্যাবসলিউট পাথ দিয়ে করবে, করো, কোনো অসুবিধা নেই, করো করো। VIM লেখো, VIM সৌমিতা স্ল্যাশ ফাইল বানাও, ট্যাব ইউজ করো, সৌমিতা ট্যাব ইউজ করো। কি হচ্ছে, এবার সুইচও দিয়ে দাও। অন করো। आई प्रेस करो, नीचे इंसर्ट এসে গেল। VMware रन कर, देख VM होगा उसमें, एग्जाम लिनक्स होगा, देखो ऑन कर उसको, रोज VM बनाता, फिर से VM बनाने का कोशिश कर रहा था बगल में, VM नहीं बनाना है, VM तो है उसमें, ऑन कर उसको, ऑन कर। हैं? बनाना नहीं है, बनाओ तो सारा दिन टाइम लग जाएगा बनाना, तब तक एक दो दिन तक अच्छा है। VM रेडी करा तो सब लेते একটা ফোল্ডার তৈরি করো, ওর ভিতরে একটা ফাইল বানাও, VIM দিয়ে বানাও, লেখো, একবার সেভ করে বাইরে এসো, একবার না সেভ করে বাইরে এসো, একবার সেভ करके निकलो, একবার बिना सेव करके আধা ঘন্টা ভালো করে নিতে পারবে, ওটা পাশে রাখো, টাক টাক করে রাখো, কোনো অসুবিধা নেই। और তুই ক্লাসের মধ্যে ফোনও করবি দেবে, আচ্ছা फाइल बना, कौन सा है, आकाश नाम से बोला, और कुछ देखो एग्जाम लिनक्स है, तो एग्जाम लिनक्स नहीं है, हमको तो लगता है तो VMware भी अच्छे से नहीं सिखा है, मजा करो यार, काफी अभी की हो गया है, एक्सपर्ट बन गया है, नहीं कर पा रहे थे, पता नहीं तो कैसे चलेगा, अरे अगर नहीं है सब चीज तो आगे हम बनाना VM ड्राइव में जरूर है, এবার ডাউনলোডের জন্য দেখি রুটই চলে যায়। মানে এটা পাসওয়ার্ডটা ভুলে গেছি তো এটা করবো পাসওয়ার্ড না না এটা রুটে যাচ্ছি আমরা
SEO space minus বলে রুটে চলে যাবে। হ্যাঁ ওটাই যদি লগ আউট লিখলে লগ আউট আচ্ছা ইয়ে রুটে যেতে হবে এসইউ স্পেস রুটে কেন যাবে? আরে এটা পাসওয়ার্ডটা ভুল দিচ্ছি এসইউ ওটাও হয়তো ভুল সেটাই হবে। করতে দাও করতে দাও করতে দাও ওটা করতে দাও দাঁড়াতে পারবে করতে দাও। এটা রুটে কি হয়ে যাবে পরে রুট লেখো ওই একই জিনিস ভুল ও করছো। সরি রুটে কেন ঢুকলে ঢুকতে বলেছি ইয়েতে ইউজার দেবো ওর কত যেখানে সেখানে লিখে দিলেই হলো আছে কিনা ওটা দেখে তো ওরকম ভাবে দেখে না না আইডি দিয়ে দেখেছিল স্যার গুগল ডকের লিঙ্কটা একটু দিন না। চ্যাটে গেছে দেখো প্রেস করে রেঞ্জারটা গায়েব হয়ে গেছে তার মানে তুমি এসকেপ প্রেস দাও সাকসেসফুল আছে WQ যে প্রেস করে ওটা নিচে আসো ওইখানেই আসো তুমি লেখো নর্মাল কলন দাও কলন কলনটা প্রেস আগে একটা কলন প্রেস করো নিচে লেখা পড়বে কলন এইটা শিফট টিপে ওই আচ্ছা ক্লোন হচ্ছে কোলন WQ কোলন প্রেস করো ছেড়ে দাও তারপর WQ মারা দিও হয়ে গেলো? এবার একবার ঢুকে দেখো ওটাই তুমি যেটা লিখেছো এসছে কিনা আসতে গৌরব নিজের বাড়ির কম্পিউটার বানাবো বুঝলে বাড়ির কম্পিউটারে যখন আলতো ছোঁয়া দাও এটার সঙ্গে এটা দোষ শুরু করে দেবে বাঁচিয়ে রাখো তুমিও ব্যবহার করবে তোমার পরের ব্যাচটা এসে ব্যবহার করবে আস্তে আস্তে use করো। আমি এত কিবোর্ড টাইপ করে যাওয়া যায় না তো বলছি বুঝে তোমার এখন হয়নি হুম এসকেপ মারলেই ওটা নিচে চলে যায় না না এখানে দিয়ে দেবে ইয়ে হয়নি তো আরে কমান্ড ডাউনলোড করতে হবে জিনিসটা ভিআই মোডে যাও ভিআই মোডে ইন্টার কেন পাস করে পাঁচটা দেবে না কিউ কিউ কি হয়েছে কি সমস্যা কন্ট্রোল কিউ প্রেস করো কিউ আসছে না কন্ট্রোল দাও দাও যখন মনে হচ্ছে এরকম আটকে গেছে ফেঁসে গেছে সেটা অফ করবে চাপই নেবে না ঠিক আছে নতুন ইনস্টল ইচ্ছা
ডিএনএফ ইনস্টল কি লোক রে বলো, এখান দিয়ে চলবে, কমান্ডে ঢুকে যেতে হবে না? একই জিনিস রোজ ভুল করছো এভরি ডে। কেন ওখানে এসইউ স্পেস মাইনাস করে ঢুকে যাওয়া যাচ্ছিল না? তো লগ আউট করে যেতে হবে। বাড়ি গিয়ে ডকটা খুলে দেখছো না দেখছো না? দেখছি ঘন্টার মতো দেখছো, কখনোই দেখছো না, দেখলে তো পারতো। ওই টার্মিনালটা থেকে সুইচ করো, লেখো আগে রেজিস্টার করা আছে, হ্যাঁ লেখো ডিএনএফ ইনস্টল ভিআইএন। না জন্য মারো enter। আগে এগুলো করেছিলে? নেট করতে হবে। আগে এগুলো করেছিলে? পিং করো গুগলকে, দাঁড়া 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 দুম দাঁড়া, এখানে সেখানে ক্লিক করবে না, মিনিমাইজ করো, লেখো ওখানে পিং গুগল ডট কম। www টা না বললে রিটার্ন ইনসার্ট আছে। ভেঙে যা পুরো না, একটু ঘুমাবে বছর স্পেস লেখো এনএনসিএলআই কন বড় করে, বড় করে। লেখাটা নিচে বড় করো। স্পেসটা EM টা বড়। 10 দিন হয়ে গেল। নাম নাম্বার ইএনপি 0S3 ইএনপি 0S3 না, এবার চালাও পিং www.google.com। আচ্ছা এবার ওই কমান্ডটা আবার চালাও, আমি ইনস্টল কন্ট্রোল সি দিয়ে রাখো, ডিএনএফ ইনস্টল হ্যাঁ আমি দেখতে পাচ্ছি এখানে বসে রাখা। এরপরে লিখতে হবে, তোমার আসতে হবে। স্যার বলছি ডায়মন্ড দিলে এডিট করেছেন ভালো, আমি তুমি লাইনে গিয়ে শব্দটা মুছে দাও। উপর লাইন যাও, যেটা মুক্তি আছে মতো আই প্রেস করো আগে, ইনসার্ট মোডে গিয়ে মোটে হচ্ছে এবার সেভ করো, এসকেপ কোলন सबका हुआ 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 कि नहीं? आप फोटो खींच के भेजना जरा, हाँ हुआ। अच्छा বুঝছো তো? এবার চলো ভিআইএন লগ আউট করবো তুই যেতে যাবো। ওখান থেকে যাও না, এসইউ স্পেস মাইনাস করে থেকে যাওয়া যেত, এসইউ স্পেস মাইনাস ইউজার নেম। আজকে নতুন মানে খবর হলো রে খুশি হলো, তাড়াতাড়ি করো। স্পেস মাইনাস করলাম এখানে। ওই বাবু 91 বলে ইউজার ছিল, বাবু 91 তো নেই বলছো, আইডি
বাবু 91 কই গৌরব কি মুশকিল এর ইউজার নেম ভুলে যাচ্ছ কেন এটা মনে রাখাবার কোনো ওষুধ আমার কাছে নেই ভাই তাহলে এরকম করলে কি করে হবে? বলো রে কত হলো রে এটা হবো I am thinking of out of the box. कुछ जाएगा I am a student of नहीं होता वो एक थोड़ी होता वो एक अकेला इसके बिना से कोई कंसेप्ट करो ক্লিক করলো কোন সিটি জায়গা हाँ सेव करना तो दिखाए क्यों नहीं रहा तुम तो बोल कुछ তোরা लिख रहा नहीं क्यों नहीं लिख रहा क्या दिन का देखी कभी पुराना वाला गाना चल लेके अरे पुराना दिन का जिक्र है थोड़ा लिख रहे हो इसमें थोड़ा और कहीं लिख रहे हो क्या बात है ये तो लिखा এখানে গেল বিএম समझे ना तू বিএম আমার জন্য নয় एकदम बैक মানে স্টেপ অনুরাগের আমার হাইয়ার কত पेमेंट एग्जिट होगा सेम खाली होकर रुकेगा नहीं वो बाहर भी आ गया इसको बीच में बढ़ा के वाओ क्या कर कितने जगह ठीक से দুটোই প্রসেস ফাইলে নাও হচ্ছে ফোল্ডারে নাও কোশ্চেন ক্লাসে আবার এখানে ট্যাগ করবো কনফিউজ হয়ে যাবে তারপর একটা কেস ভাগ্যবান দাও দাও না পাইলে মান কি অসুবিধা আছে ओके चलो आगे जाए सबको हुआ ना रे हेलो কেউ কিছু বলছেই না সবার হয়ে গেছে চলো এবার অপশনস দেখো এর মধ্যে কি করে করতে হবে নাম্বার 1 এনেবলিং লাইন নাম্বার লেখো এনেবলিং লাইন নাম্বার लाइन नंबर कैसे लेके आना है इसके अंदर में लाइन नंबर कैसे लेके आना है मतलब एक टेक्स्ट है जिसमें 20-50 लाइन है तब कैसे लेके आओगे आपको सपोज 5 नंबर लाइन में जाना है अब गिन गिन के थोड़ी जाओगे नहीं तो कैसे लाइन नंबर लेके आना है देखो सपोज मेरा ये doc2.txt है ना इसको हम लोग ओपन कर लेते हैं vim doc2.txt ठीक है ना देखो इसमें एक लाइन लिखा हुआ है हम लोग इसमें और 2 लाइन लिख लेते हैं we are students we are Indian we are yeah अच्छे लोग अभी देखो इसके अंदर जब 4 लाइन लिखा है कोई लाइन का काउंट है क्या ना इफ यू वांट टू ब्रिंग काउंट तो क्या करोगे कोलन AC स्पेस NU ठीक लिखो कोलन AC स्पेस NU
লাইন নাম্বার এলো দেখো তো 1 2 3 4 এসে গেল না আবার হাঁটাবার জন্য কি লিখবো কোলন এসি নো এনইউ চলে গেছে ঠিক না কোন মোডে লিখলাম এটা কমান্ড মোডে কিন্তু बता दें फिर से इन कमांड मोड टाइप कोलोन एसी स्पेस एनयू एंड टू फिर से बता रहे रुक जा टू और बीच बीच में रोहन को देखना वो लिख रहा है कि नहीं तो डिसेबल हाथ दिखा अभी अब हमको दिखा ना अभी क्या लिख रहा है पेने नहीं पकड़ रहा ठीक से ठीक है लिखे ना आगे मैं फिर से दिखा रहा हूँ पहले लिख लो फिर से दिखा হয়েছে হ্যাঁ টুকটুক রে আবার সেভ করার জন্য কমান্ডটা লিখতে হবে এটা এটা জাস্ট দেখবার জন্য যে আমার কি কি কত নম্বর লাইনে জাম্প করবো চোখটা তো খারাপ হয়ে যাবে এই তোকে নেট করে নিয়ে টেনে নাও না কুর্তি দিয়ে কেন দরকার নেই তো অপ্রয়োজনীয় কাজ কেন করবো বসে देखो फिर से देखो किसान देख ये देखो मेरे पास डॉग 2 है ना इसको मैंने ओपन किया अभी देखो कोई भी लाइन के बगल में लाइन नंबर दिख रहा है क्या नहीं ना हाँ हाँ या ना रे ना हम लोग क्या प्रेस करेंगे पहले कोलन कोलन प्रेस किए देन क्या लिखना है एसी स्पेस एन यू एंटर प्रेस करो देखो आया लाइन नंबर आया कि नहीं समझ में आ गया अभी सोचो तुमको 3 नंबर लाइन में चेंजेस करना है तुम जल्दी से 3 नंबर लाइन में चले जाओगे तुमको गिनना नहीं पड़ेगा अच्छा 1 नंबर 2 नंबर 3 नंबर 4 नंबर भूल गए 1 नंबर 2 नंबर नॉट रिक्वायर्ड लाइन नंबर दे दो आपको आइडेंटिफिकेशन जल्दी हो जाएगा अच्छा अभी अगर लाइन नंबर का काम हो गया है हटाना है क्या लिखोगे कोलन एसी स्पेस नो एन यू ठीक तो देखो हट गया समझे अभी जैसे आप सेव करना चाहते हो सेव कर दो क्लियर কোনো অসুবিধা লাইন নাম্বার সেভ করে দাও লাইন নাম্বার দিয়ে সেভ হয় না বাবা ওটা দেখবার জন্য ওটা just দেখার জন্য ওটা তোমার কাজের জন্য খালি ব্যাস হয়েছে ऑप्शन नंबर 3 टू जंप टू ए लाइन आपको एक लाइन पे जंप करना है जंप करना है मतलब आप जहां कहीं पे भी हो आपको जस्ट वहीं पे करना है वहीं पे वापस जा जाना ठीक ना सिनेमा मॉडल सुन दी लाभ दिए सुन दिए हम लाभ दिए जा रहे रुक एक साथ 3 4 को दिखा ले फिर करें रुक जाए तो जंप टू ए लाइन কিভাবে করব बहुत आसान है चलो ये वाला फाइल हमको ओपन करने तो पहले कर लिया ओपन तो अच्छे लाइन और लिख लेते हैं तो आसान और समझ में आए तो वी आर लर्निंग विथ प्रैक्टिकल्स है ना हम लोग प्रैक्टिकल करते हुए चल रहे हैं देवायन इज ए गुड বয় मैं বললাম যে অনুপম সোজা হয়ে বসো ঠিক গৌরব বালটা কই ঠিক
These are the lines we have written. এবার I want to jump पहले line number लाते हैं तो escape colon AC NU line number आ गया. Now suppose मैं अभी कौन सा नंबर लाइन पे हूँ 8. मुझे suppose कौन सा लाइन में जाना है बोलो कितना चलो 2 में चलते हैं कोलोन 2 एंटर प्रेस करो अच्छा जस्ट कोलोन लाइन नंबर কি লিখবো আমরা কোলন লাইন নাম্বার आप सपोज 7 नंबर लाइन पे आना है कोलोन 7 अच्छा एकदम जस्ट कोलोन देन लाइन नंबर কি লিখবো कोलोन टाइप सेम है इन कमांड मोड टा ऑलवेज सेम থাকবে इन कमांड मोड टाइप कोलोन देन लाइन नंबर और लाइन नंबर বানান করে লিখে দিও না হ্যাঁ देखो बाबा ऐसा ঠিক আছে আগে যাই চলো এবার আমি লাস্ট লাইনে যেতে চাই টু গো টু দা লাস্ট লাইন इन कमांड मोड क्या करना है कौन लाइन है आछो सपोज लाइन नंबर 3 में हम लोग हैं हमको कहाँ जाना है लाइन नंबर 8 की प्रेस करबो कैपिटल जी अगर आपका कैप्स लॉक ऑन है तो खाली जी प्रेस कर दो अगर कैप्स लॉक ऑफ है तो सिर्फ जी प्रेस करो जी कैपिटल में होना चाहिए जी इनपुट का मतलब गो टू लास्ट लाइन ठीक है कैपिटल जी प्रेस करना है लिखना पिखना कुछ नहीं है जस्ट प्रेस करना है कैपिटल जी ऑटोमेटिक जंप हो जाएगा ये देख फिर से देखो सपोज मैं लाइन नंबर 2 में हूं मैंने प्रेस किया कैपिटल जी दैट्स इट कोई पे नहीं दिखेगा जस्ट यू हैव टू प्रेस सपोज ধরো আবার একটা অন্য লাইনে চলে যাই ক্যাপিটাল মানে ক্যাপস লক অন করে দিলাম জি রয়্যাল লাস্ট লাইন में সে ক্যাপস দিয়ে যদি ডি করতে তো দেওয়া যাবে ठीक है না না ও আচ্ছা নরমাল নামটাই হচ্ছে না আচ্ছা नाम अनुसारे ना ऑलवेज जी হবে ও in command mode press capital G to go to the first line अगर आपको फर्स्ट लाइन पे जाना है तो सेम वे इन कमांड मोड प्रेस स्मॉल जी दो बार की प्रेस करबे प्रेस स्मॉल जी दो बार দুটো जी ये देखो अब लास्ट लाइन पे हो है कि ना स्मॉल जी जी फर्स्ट लाइन रिपीटेड प्रेस करबे जी जी যেখানেই থাকো জি জি ফার্স্ট লাইন फिर আছে না পাঁচটা হলো লাইন নাম্বার 6 মানে আচ্ছা এই পাঁচটা করো তাড়াতাড়ি ये 5 करो 3 इडियट्स से प्रैक्टिकल টা দেখাবো सब बदल दो फाइंड एंड रिप्लेस ওটা কি করে দেখাবো অন টেক্সটাই তুই বুঝতে পারছিস না তুমি যাহা খুঁজিতেছো তাহা নাই তুমি একটা মানুষ খুঁজিতেছো তো না ওর সাথে কথা বলেছি আরে ফোন করেছিলাম আমি কথা বলেছি না না
এই বলবো আমি বললে বলবো বলো, এই লোকটা আমার রিংটোন জেগেই চলেছে। হ্যালো হ্যাঁ এই ওটা উল্টো দিক দিয়ে করলে রে। কোথা থেকে ফ্লিপকার্ট থেকে। না লাগবে না লাগবে না স্যালারি এখন সেটাও নাকি আমি মেনটেন করেছি বুঝতে পারছেন 10,000 টাকা রাখতে হবে, স্যার অ্যাকাউন্ট জিরো ব্যালেন্স আছে। স্যালারি এখন জিরো ব্যালেন্স সেটা তো আমি এটাও নাকি মেনটেন করেছি আমি এটা বলো আচ্ছা আচ্ছা। तो रुक जाए, लोग का हो गया था, आधा घंटा लगेगा। नहीं बैठते साइड में, यहाँ आ जाओ। क्या सेटअप करना पड़ेगा? ना तो रुक जाओ फिर थोड़ा देर, थ्योरी पढ़ लो। इन लोग 11:30 में छोड़ देंगे। हाँ ठीक है। हाँ? কি বল? बस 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 लाइन लेके फायदा नहीं। দেখো উপরে কার্সারটা चलो आगे जाइए। अच्छा এবার देखो, सपोज यहाँ पे एक काफी सारा लाइन है और मुझे एक पार्टिकुलर चीज को ढूंढना है। आई वॉन्ट टू सर्च समथिंग इन ए फाइल। मुझे एक फाइल में एक चीज ढूंढना है। सो जब कोई बड़ा सा कॉन्फ़िगरेशन फाइल होगा, सपोज जैसे वो SSH एनेबल करने वाला ऑप्शन था, कहाँ पे परमिट रूट लॉगिन लिखा हुआ है ना? काफी बड़ा फाइल है, ढूंढना मुश्किल है। कैसे ढूंढेंगे? ढूंढना बहुत आसान है। कैसे लिखना है आपको? यू जस्ट प्रेस स्लैश। स्लैश जैसे दिया ना, सिस्टम अलर्ट हो गया। अच्छा अभी हमको ढूंढना है, क्या ढूंढना है? सपोज मुझे ढूंढना है बॉय। जस्ट देखो हाईलाइट हो जाएगा, है ना? ये हाईलाइट हो जाएगा। सपोज करो अनुपम, देखो अनुपम হাইলাইট হয়ে যাচ্ছে। কাল তো নেই। তোমার এই লাইনের ধরো বললাম এখানে আর কথাটা অনেকবার আসবে, দেখো সুন্দর রং আসছে, তাই না? তবে ধরো আমরা দেবাঙ্গকে খুঁজবো, দেবাং দেখছো? স্যার ফুল নেমটা লিখতে হবে না, ডি লিখতে হবে। সুবিধা হবে না সার্চ, ঠিক আছে? তাহলে টু সার্চ এ স্ট্রিং, স্ট্রিং বলে লেখো, হ্যাঁ? টু সার্চ এ স্ট্রিং in command mode, press slash keyword, slash slash boy, ऐसा। এটা example है, this is example। দেখো হলো, to search a string in command mode press slash then keyword।
जैसे मैंने एग्जांपल दिया है स्लैश बॉय, ठीक बच्चे सबर। স্কেপ মারো, স্কেপ মারো। এবার কি করতে চাইছো বলো? নাম্বার করতে গেছি দেখো কলম দাও, এসি স্পেস এম এ মারো এন্টার, এসছে হলো। আচ্ছা এইবার সার্চ তো করে নিলাম, এবার টু রিপ্লেস এ ওয়ার্ড, টু রিপ্লেস এ ওয়ার্ড বাই এ নিউ ওয়ার্ড, এটা খুব মজাদার জিনিস। এখানেই আমরা সেই 3 idiots এর প্র্যাকটিক্যালটা করবো, কেমন সব বলে দেবো তাই তো? ওকে, চমৎকারটা পাল্টে দেবো, আর কিছু হবে না। আচ্ছা এবার দেখো এখানে আমরা এইখানে আরটা পাল্টে আমরা যদি ওয়্যার করতে চাই, হ্যাঁ তাহলে আমরা লিনাক্স শিখছিলাম, আমরা স্টুডেন্ট ছিলাম, আমরা ভারতীয় ছিলাম, আমরা ভালো লোক ছিলাম হতে চাই, কিভাবে হবে? ফার্স্টে কোলন দাও, ঠিক, দেন পার্সেন্টেজ এস, এইটা সিগনিফাই করে রিপ্লেস। এবার স্ল্যাশ দিয়ে क्या आएगा, প্রথমে কাকে খুঁজবে? আর খুঁজে নিলে এবার কি লিখবে? স্ল্যাশ দিয়ে সেটা লেখো, সুন্দর পাল্টে গেল। That's it. ওগুলো আর আছে, ওগুলো চেঞ্জ হবে। আর রিপোর্টটাও বলবে 5 substitutions on 5 lines, আমি 5 জায়গায় পাল্টেছি, আর রিপোর্টটাও তোমায় দেবে। তাহলে একটা ওয়ার্ড আছে এমন কোন, তাহলে ওই লাইনে গিয়ে পাল্টে দে না, প্র্যাকটিক্যালি ভেবে দেয়, যদি একটা ওয়ার্ডের একটা লাইন পাল্টাতে যাবে লাইনে গিয়ে পাল্টে দিলেই তো হয়। আমি অনেকগুলো একসাথে পাল্টাতে চাইছি তখন এই কায়দাগুলো মাস পারফরমেন্স জন্য। তাহলে কিভাবে করলাম আমরা এটা? খুব সিম্পল। তাহলে ফার্স্টে আমরা ইন কমান্ড মোডটা লিখে দিলাম, আমরা লিখলাম ইন কমান্ড মোড প্রেস কোলন then percentage then s then old word slash new word, get it? Old word then new word. Yes. হলো, এটা লেখো, তবে আরো 3টে দরকারি জিনিস আছে, তাহলে এটা পার্টটা হয়ে যাবে। তাহলে ভিআইপিটা ডান। নেক্সট ডে দেখে আমরা ইউজার অ্যাডমিনিস্ট্রেশন পরদিন একটা চ্যাপ্টার ট্রেন করব, ইউজার ম্যানেজমেন্ট দেখে দেবো, নর্মাল বেসিক ইউজার ম্যানেজমেন্ট দেখে দেবো। হলো, लिख लिया, जाबो आगे, केजरीवाल जी हो गया, चलो आगे जाबो, आगे जाई। चलो एबार देखो टू कॉपी ए लाइन, आपको सपोज है लाइन को कॉपी करना है, तो कॉपी ए लाइन, ठीक है? कौन लाइन टा कॉपी करते चाहते हो बोलो? सपोज मैं 4 नंबर लाइन को कॉपी करना चाहता हूँ, तो एकदम तुमको हम ऐसे दिखाते हैं, सब लाइंस यूज करो, माने सब टेक्निक यूज करके करो। आपको कितना नंबर लाइन कॉपी करना है? 4 नंबर, तो पहले 4 नंबर लाइन पे जंप कर लो, कोलन 4 आ गए 4 नंबर लाइन पे। देखो 4 नंबर का लाइन का हम लोग स्टार्टिंग में आ गए हैं ना, प्रेस वाई वाई की प्रेस करना, वाई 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 माने
वाई वाई का मतलब होता है यंग। क्या मतलब होता है? यंग, YANKED, यंग। यंग मतलब कॉपी। पेस्ट कहाँ पे करना है? नेक्स्ट लाइन पे प्रेस करना है। तो नया लाइन बना लो, बना के जस्ट प्रेस पी। अच्छे देखो तो পি, একবার পিতে একবার পেস্ট। 9 নম্বর লাইনটি 9 নম্বর লাইনটা ও আরো ভাবছে যে এইখানে তো লিখলে হবে না, পরেরটাই লিখছি। কি লিখলাম আমরা? ইন কমান্ড মোড প্রেস YY at the starting of a line. कोई भी लाइन जिसको कॉपी करना है उसका स्टार्टिंग में जाओ और क्या प्रेस करना है? YY। YY का मतलब क्या होता है? यंग। Y मतलब होता है यंग। Y मानছে यंग, YANKED। ঠিক আছে? यंग मतलब कॉपी करना। टू पेस्ट ए लाइन, just in command mode press P, just P press करना ना, 8 9। ठीक तो কি করবো আমরা? খালি P प्रेस করবো, তাহলেই হবে। এবার यहाँ पे एक मजेदार बात, विंडोज में जब हम लोग ये काम करते हैं तब हमको एक एक बार पेस्ट करना पड़ेगा। सपोज मुझे 5 बार पेस्ट करना है, एक साथ में होगा? 5 बार पेस्ट করতে হবে তো, এখানে এরকম না। यहाँ पे देखो कैसे, ये बड़ा मजेदार चीज है। सपोज मैं ये वाला लाइन को हटा लेता हूँ, ठीक तो ना, मुझे कितना बार पेस्ट करना है बोलो? 5P। যতবার প্রেস করতে চাইবো, जितना बार मुझे पेस्ट करना है, जस्ट पहले নাম্বার টাইপ करेंगे, দেন পি। ধরো আমি 1000 বার পি করতে চাইছি, খুব इजी। এখানে লাইনের কাউন্টটা দেখবে এই জায়গাটাতে, स्क्रीन का ये वाला जगह आप ध्यान से देखो, यहाँ पे 10 है ना, ये वाला लाइन ध्यान से देखना। मैं यहाँ पे जा रहा हूँ लास्ट में प्रेस करने पी, ठीक है? कितना बार प्रेस करना है? 1000 टाइम्स কি লিখবে? 1000, हेलो, देन प्रेस पी। লাস্টে কি আমি বুঝতে পারবো তো কি করে যাবো লাস্টে? ক্যাপিটাল জি, কত নাম্বার লাইন? 1014 হয়েছে। খুব इजीली तुम যত খুশি লাইন কপি করতে পারো, যত খুশি লাइन पेस्ट करते पारो। ये तो आपने पेस्ट किया। नाउ आई वांट टू जंप टू टॉप। आगे मैं इसको मैं नहीं स्टोर करना चाहता ऐसे, तो मैं क्यू प्रेस करके बाहर आ गया। अगेन आई एम कमिंग टू दिस, ठीक है? अभी आप क्या करो? नाउ यू डू सपोज आई प्रेस कर ले रहे हैं एक बार। अभी सोचो कि आपको 3 लाइन कॉपी करना है, तो हम लोग पहले लाइन नंबर लेके आ जाते हैं, ऐसी है, ठीक है? 1 2 3 4 नंबर लाइन है। सपोज मुझे 2 और 3 नंबर लाइन को प्रेस मैंने कॉपी करना है। हो सकता है ना कभी एक लाइन कॉपी तो करना सीखे। अभी मुझे सपोज कॉन्टिन्यूअस 2 लाइन कॉपी करना है, तो कैसे होगा? तो ये करने के लिए आपको कहां पे जाना पड़ेगा? कोलन 2, जो लाइन के सामने आप गए हो वहां से कॉन्टिन्यूअस लाइन कॉपी हो सकता है। मतलब 2 3 4 अगर मैं कॉपी करना चाहता हूं तो आपको काउंट करना पड़ेगा मेरा करंट लोकेशन से कितना लाइन मैं कॉपी करूं, कितना लाइन है। माने ओइटा ये अपना एक काउंट, ये काउंट 2 काउंट 3 ऐसे, ठीक है? तो अगर मैं यहाँ पे प्रेस करता हूँ 3YY की बोलते नीचे देखो 3 लाइन्स यंग, 3 लाइन कॉपी हो गया है। नाउ क्या करना है? इसको बोल क्या करना है? पेस्ट करना है। তাহলে কবার পেস্ট করতে যাচ্ছি? ধরো 10 बार 10P। देखो तो 3 3 का सेट में पेस्ट हुआ है। कैन यू सी?
तीन का सेट में पेज देखो, वी आर स्टूडेंट, वी आर इंडियन, वी आर अच्छे लोग। अगेन वी आर स्टूडेंट, वी आर इंडियन, वी आर अच्छे लोग, ऐसा ऐसे कर सकते हैं। जितना लाइन कॉपी करना है, काउंट करना है, फर्स्ट लाइन पे जाना है, वो नंबर प्रेस करना है, देन वाई वाई। ठीक है, तो कैसे किए? लिखছি टू कॉपी continuous multiple lines, continuous multiple lines in command mode, इन कमांड मोड क्या करना है आपको? फर्स्ट गो टू द फर्स्ट लाइन and count how many lines to copy, then press the number and press Y। ठीक, স্টেপ করে লিখে দিলাম, লিখে নাও। এখানে আমি লিখছি জাস্ট ফর এক্সাম্পল, ফর 3 লাইন কপি প্রেস 3 y ऐसे ऐसे। খুব দরকার ওকে এখন ওরা ক্লাস করছে ও তাহলে বলো না, কি আছে ওই কিছুই নেই তাছাড়া কোথায় কোন মেশিনটা কি আছে ওখানে কাউকে হ্যাঁ সবগুলোতে আছে ওরা কিছুতে আছে কেউ আছে কারো রাত কাটছে প্র্যাকটিক্যাল? তাহলে বলো, তোমরা জিন্দে আছে নাকি? আমি তো আছি, কেটে তো বলছি, তুই কাজ করলে নিজের চুপচাপ। উফ, কি যন্ত্রণা রে বাবা। হচ্ছে পারলে তো, কোনো অসুবিধা? এবার ধরো अभी मुझे लाइन कॉपी नहीं करना, आई वॉन्ट टू कॉपी सम वर्ड्स। सपोज मुझे एक वर्ड कॉपी करना कोई है, तो टू कॉपी ए, टू कॉपी ए वर्ड তাহলে কি লিখবো আমরা? इन कमांड मोड प्रेस, कौन सा वर्ड को कॉपी करना है बोलो? इंडिया स्टूडेंट, अच्छा इंडिया कॉपी करो, इंडियन कॉपी करते चाहिए। चले हम लोग वर्ड के बगल में जाएंगे और क्या प्रेस करेंगे? वाई डब्ल्यू, की प्रेस कर लाम वाई डब्ल्यू यंग वर्ड। ঠিক, কোথায় পেস্ট করতে চাও বলো? এই পাঁচটা করে দিই, কতবার পেস্ট করে বলো? অনুপম বলো, তোমার যা বলবে তাই। 3p আবার মুছে দিই, অনেক অত্যাচার করা হয়ে গেছে ফাইলটার উপরে। vim ডট 3 ঠিক, আমরা লিখব অনুপম, অনুপম খুব দারুণ একটা ছেলে। ठीक है, मैं ऐसा लिखा, ठीक। मैं सेव कर लिया, फाइल को मैंने ओपन किया। ये जो दारुण वर्ड है इसको हम लोग कॉपी करना चाहते हैं, तो क्या करेंगे? वाई डब्ल्यू, বুঝে এখানটা পেস্ট করে দাও। দারুণ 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 দারুণ, বুঝছে? কবার পেস্ট করতে চাইছো? ধরো 10 বার, 10p, আরো 10 বার দারুণ এসে গেল, কি বুঝলে? ऐसा প্রেস, কি প্রেস করবে?
YW before the word के पहले YW प्रेस कर दें, ठीक है जी। To paste a copied item multiple times. So in command mode, type the number, YW then press P. You paste a copied item multiple times. In command mode, press type. In command mode, type the number. Then press হয়ে গেছে। Command mode, press P. বুঝলেন? হলো? এবার তো আমি লাইন ডিলিট করতে চাইছি। Now I want to delete a line. Delete to delete a line. To delete a line. ঠিক? To delete a line কিভাবে হবে? Very simple. In command mode, press DD. হ্যাঁ, চোখ বন্ধ করে কথা বলা যায়। In command mode, press DD. DD प्रेस करने से एक लाइन डिलीट होगा और मल्टीपल लाइन डिलीट करने के लिए क्या? टू डिलीट मल्टीपल लाइंस। अगर आपको मल्टीपल लाइन डिलीट करना है, मल्टीपल लाइंस, तो क्या? इन कमांड मोड, प्रेस द नंबर, देन DD। ठीक है ना? देख लेते हैं करके, फिर लिखो। ये देखो, ऐसे करना है। सपोज मुझे डॉक 2 में ही चले जाते हैं, पहले लाइन नंबर लेके आते हैं। কি লিখবো? এসি। কোন লাইনটা দিতে চাইছো? 3 নম্বর। ठीक है? कितना लाइन डिलीट करना है? 3 करना है, तो 3 DD। हाँ, ये कौन लाइन गुनবে, নাম্বারটা দেবে DD, চলে যাবে। चला हो गया? चलो, আর তো হয়ে যাচ্ছে, 5 মিনিট দাঁড়িয়ে যাও। তো জল খেলেই কেন? চেষ্টা হয়। বলো, তাহলে এই অবধি আজকে রাখি আমরা। তাহলে এই অবধি আমরা করে নিলাম আমাদের ভিআইএম এইটার ডাক। স্যার টু ডিলিট মাল্টিপল লাইন কোনটা হবে? হ্যাঁ হ্যাঁ, লিখে নাও। Press the number, then delete. আন্ডু পরে দিন। আনডুটা কন্ট্রোল আর প্রেস করলে আনডু, আর কন্ট্রোল আই প্রেস করলে রিডু। চলো দেখিয়ে দিই। টু আনডু এনি চেঞ্জেস, তাই তো, এটাই বলছো তো? टू अनडू एनी चेंज। आप कोई चेंज को अनडू करना चाहते हो, देखो कैसे। सपोज मैं ये वाला फाइल को ओपन किया, डॉक 3, मैं इसके अंदर में कुछ लिखना चाहता हूँ। पहले आई प्रेस किया मैंने, मैं लिखा इसके अंदर गौरव अनेक अनेक जॉय।
Now I want to what? I undo. কি press করবো? Will press U. Just U. U. খালি in command mode press U. In command mode press U. In command mode press U. ठीक? U press करने से undo हो जाएगा और redo to redo any change. क्या प्रेस करना है? रीडू माने जबरदस्ती आবার কি प्रेस करो कंट्रोल आर ऐसे देखो कंट्रोल आर प्रेस करने से ही वो आ जाए इन कमांड मोड प्रेस ctrl plus R. बस that's it, that's all about VIO editor और कुछ नहीं, सारा हो गया। লিংক টার এটা সব দেখে দিয়েছি তো ওকে নেক্সট ডে তাহলে আমরা উইল ওয়ার্ক অন ইউজার ম্যানেজমেন্ট। এবার আমরা ইউজার ম্যানেজমেন্ট শুরু করতে পারবো। তোমাদের কমান্ড লাইন সাবকাটিং ম্যাচিং গুলো দেখে দিয়েছি, ব্যাস ছোটখাটো কুচখাট জিনিস শেষ। পরের দিন তাহলে আমরা শুরু করব ইউজার এন্ড গ্রুপ এই পার্টটা একবার পড়ে দেখে নাও, তারপর বেরিয়ে এই পার্ট একবার করলো তারপর চলবে। যাও তোমরা কালার বন্ধু এই পড়ো এবার এদের রেডি করে দাও, জানো তাই হ্যাঁ পিডি ক্লাস যাও যাও সব দেখে নিও। এই যে অনুপম করে নাও, তোমার লেখা হয়ে গেছে তো, তাহলে এটা বন্ধ করে দিতে এক মিনিট। আচ্ছা বন্ধ করে দিচ্ছি তাহলে মেশিনটা। যেহেতু পার্সেন্টেজের প্রেস করতে হবে, ওটাকে আগে বলে দিতে হবে। হ্যাঁ